హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ Padhu'S బ్లాగ్స్. ఏంటి కిచెన్లో ఉన్నానని చూస్తున్నారా? సో ఇవాళ ఒక కొత్త విషయంతో వచ్చానండి. మళ్ళీ నేను మీకు లైవ్లో రిజల్ట్స్ చూపిద్దామని వచ్చాను. మీకు హ్యాండ్ ట్యాన్ అయ్యి ఉంటే కనుక మీరు మ్యానిక్యూర్ ఇంటి దగ్గర చేసుకోవచ్చు చక్కగా. అది మీకు లైవ్లో చూపిద్దాం అనుకున్నాను. దానికంటే ముందు ఒక విషయం చెప్పుకుందాం మనం. మళ్ళీ కరోనా సెకండ్ వేవ్ స్టార్ట్ అవుతుందండి. అందరూ జాగ్రత్తగా ఉండాలి. హాయిగా ఉందాం అనుకున్నాం ఈ సమ్మర్ కన్నా, అది కూడా లేదు. ఎందుకంటే మళ్ళీ ఫస్ట్ స్టార్టింగ్లో మనకి ఎలాగా మీకు గుర్తుందో లేదో, ఇక్కడ ఒక కేసు, అక్కడ ఒక కేసు, ఇక్కడ పాజిటివ్, అక్కడ పాజిటివ్ అనుకోవాలన్నాను కదా, సేమ్ అదే పరిస్థితి ఇప్పుడు. మళ్ళీ ఇక్కడ పాజిటివ్ వచ్చిందంటే, అక్కడ పాజిటివ్ వచ్చిందంటే, ఇక్కడ 2 కేసులు అంటా అన్న పరిస్థితికి వచ్చాం. ఇప్పుడిప్పుడే స్కూల్స్ మొదలయ్యి అన్నీ నార్మల్ అవుతున్నాయి అనుకున్న టైం ఇది. వ్యాక్సిన్ వచ్చింది అని మనం కొంచెం సంతోషపడేలోపు మళ్ళీ ఇదంతా స్టార్ట్ అవుతుంది. లేదంటే కేసులు అయితే వస్తున్నాయి అక్కడక్కడ, ఇదైతే నిజమే. 1-2 కేసులు అడపదడప వస్తున్నాయి. సో ఇంతకుముందు మనకు తెలియదు అది ఏంటన్నది, బట్ ఇప్పుడు తెలుసు. దాని మీద పూర్తిగా పట్టుంది, మనకి అవేర్నెస్ ఉంది బాగా. మనమైతే చక్కగా మనకు దాని గురించి తెలుసు ఏంటన్నదని. అది మనకి ఎంత ఇబ్బంది పెట్టిందో దాన్ని మనం సక్సెస్ఫుల్గా ఎదుర్కొన్నాం ఫస్ట్ టైంలో. సో ఈ సెకండ్ టైంలో కూడా మనం సక్సెస్ఫుల్గా ఎదుర్కోవాలి. మాస్క్లు అందరూ పక్కన పడేసి ఉంటారు కదా, మేము కూడా పడేసాం. సో శానిటైజింగ్, హ్యాండ్ వాషింగ్ ఇవన్నీ కూడా పక్కకి వెళ్ళిపోయి మళ్ళీ స్టార్ట్ చేయాలన్నమాట. అందరూ మళ్ళీ స్టార్ట్ చేయండి, భయపడొద్దు అసలు ఎవరో కూడా. సక్సెస్ఫుల్గా ఎదుర్కొందాం కరోనాను, మళ్ళీని ప్రిపేర్డ్గా ఉందాం. సో ముందు ఫస్ట్ టైం కరోనా టైంలో అయితే మేము ఎవరు కరోనా వల్ల ఎఫెక్ట్ కాలేదండి. నిజమే. ఇదైతే మమ్మల్ని కాపాడిన ఈ మెయిన్ నరేంద్ర మోడీ చెప్పిన అది మీరు లిక్విడ్ చూసే ఉంటారు, మీరు వాటర్ అది ప్రిపేర్ చేసుకునే విధానం, అదైతే మేము బాగా ఫాలో అయ్యాం. అది తర్వాత పెప్పర్మెంట్ బాగా తాగాం, హాట్ వాటర్ తాగాం. తర్వాత పసుపు బాగా వాడాను నేను. పసుపుతో పులుసు పెట్టేదాన్ని డైలీ, రోజు విడిచి రోజు, అలా అంటే 4-5 డేస్కి ఒకసారి అలాగా. అలా నేను ఒకసారి చూపిస్తాను ఆ రెసిపీ కూడా మీకు ఒకసారి. ఆ తర్వాత డైలీ హాట్ వాటర్ వేసుకుని మీ నరేంద్ర మోడీ గారు చెప్పింది అది మాత్రం ఖచ్చితంగా ఫాలో అయ్యేవాళ్ళం అండి. ఆ తర్వాత హాట్ వాటర్ తాగేవాళ్ళం, పెప్పర్ మిల్క్ తాగేవాళ్ళం, పసుపు బాగా వాడేవాళ్ళం. మ్యాక్సిమం ఎఫెక్ట్ కాలేదండి దేవుడి దయ వల్ల. ఎఫెక్ట్ కాకుండా ఎలా అయితే బయటపడ్డాం. ఎవరికి కోల్డ్ కానీ, కాఫ్ కానీ అలాంటి సిమ్టమ్స్ ఎవరికీ లేదు. సక్సెస్ఫుల్గా ఎదుర్కోగలం, అందరూ ఎదుర్కోగలం. అందరికీ అలాంటిదే ఉంది ఇప్పుడు. అందరికీ ఆ గట్స్ ఉన్నాయి, ప్రతి ఒక్కరు కూడా అందరూ ఎదుర్కోగలరు. ఇప్పుడు దాని గురించి బాగా అవేర్నెస్ ఉంది. అది ఏం చేస్తుంది అన్నది కూడా మనకు తెలుసు అందరికీ కూడాను. ప్రతి ఒక్కరు కూడా ప్రిపేర్డ్గా ఉందాం, రెడీగా ఉందాం దాన్ని ఎదుర్కోవడానికి. మన జాగ్రత్తలో మనం ఉందాం. పిల్లలను జాగ్రత్తగా చూసుకుందాం. పెద్దలు ఉంటే బాగా జాగ్రత్తగా చూసుకోండి. మళ్ళీ అయితే నిజమైంది, ఇదైతే లేదు, నిజంగానే స్టార్ట్ అవుతున్నాయి. 1-2 కేసులు వస్తున్నాయి అట్లాగా. మేబీ స్కూల్స్ కూడా మేబీ ఒక గుడ్ డెసిషన్ తీసుకుంటారేమో. మళ్ళీ ఆఫ్లైన్ మానేసి ఆన్లైన్ క్లాసెస్ పెడతారేమో అనుకుంటున్నాం. మరి మేము చూద్దాం. చూసి ఏదైనా సరే ప్రిపేర్డ్గా ఉందాం, రెడీగా ఉందాం. సో మనం ఇప్పుడు ఒకటి చూద్దాం. ఈరోజు హ్యాండ్ ట్యాన్ ఎలా వదలగొట్టుకోవాలో చూద్దామండి ఒకసారి. మనం మ్యానిక్యూర్ మనం హాయిగా ఇంటి దగ్గరే చేసుకోవచ్చు. ఇది బిఫోర్ అనమాట. చూడండి, టమాటో తీసుకున్నాను, 1 టమాటో అండ్ షుగర్, 2 స్పూన్స్ షుగర్ తీసుకున్నాను, 1 టమాటో తీసుకున్నాను. సో దీంతో మనం దీన్ని బాగా రఫ్ చేయాలి. బాగా పనిచేస్తుందండి. చిటికలో మన హ్యాండ్ చాలా క్లీన్గా, నీట్గా అయిపోతుంది. అందులో డౌట్ లేదు, కన్ఫామ్గా. నేనైతే ఇది చేస్తూ ఉంటాను, మీరు కూడా చేస్తూ ఉంటారేమో. బట్ ఒకసారి చూడండి, మళ్ళీ ఒకసారి ట్రై చేసినా సరే బాగుంటుంది. చక్కగా చాలా నీట్గా వస్తుంది హ్యాండ్ కూడా. అంటే ఆనియన్స్ ఇలాంటివన్నీ కట్ చేస్తూ ఉంటాం కదా, సో ఈజీగా ట్యాన్ అయిపోతూ ఉంటుంది ఇదంతా. ఇది షుగర్ బాగా పనిచేస్తుందండి. మీరు ఇష్టమైతే ఇందులో హనీ కూడా వేసుకోండి. నేనైతే వేసుకోలేదు, షుగర్ టమాటో చేస్తున్నాను. ఈ టమాటోకి నలుపుని విరిచేసే ఒక గుణం ఉందండి దీంట్లోని. ఈజీగా నలుపుని అన్నది మనం ఈజీగా పోగొట్టుకోవచ్చు టమాటోతో. ఎక్కడైనా బ్లాక్గా ఉన్న ప్లేసెస్లో, అంటే ఎల్బో దగ్గర కానీ, ఇలాగా హ్యాండ్ కానీ, ఫింగర్స్ కానీ, మనం ఈజీగా ఈ టమాటో అప్లై చేస్తే మనకి ఒక్కసారి మనం వేయగానే మనకి ఇది నీట్గా వచ్చేస్తుంది. ఇదైతే కన్ఫర్మ్, నేను ఎప్పుడు చేస్తూ ఉంటాను, మీరు కూడా చేస్తారేమో. బట్ నేను ఒకసారి చూపిందాం కదా మీకు, షేర్ చేసుకుందామని చూపిస్తున్నాను అనమాట. నెయిల్ పాలిష్ పెట్టుకుంటే మా మదర్ వాళ్ళ ఇంటి దగ్గర ఉన్నాం అనుకోండి, నేను అలా ఫ్యాన్ కింద ఇలా పెట్టుకుని కూర్చుని ఇలాగే పెట్టేదాన్ని అనమాట, ఫ్యాన్ కింద ఆరే వరకు. ఇప్పుడు పెట్టాను చూడండి, పెట్టిన 1 నిమిషం కూడా ఉండలేదు, పరుగు. మనం దీన్ని కాసేపు ఇలా రఫ్ చేయాలండి. చూడండి, రఫ్ చేస్తూ ఉంటే దీనికి వెంటనే కొంచెం నలుపుని విరిచేస్తుందండి. ఇది టమాటో బాగా పనిచేస్తుంది. నెక్ పైన బ్లాక్ ఉన్నా సరే ఇది ఈజీగా మనం ఎటువంటి ఇది ఏమంటారు, అది బ్లీచ్ అవి పెడతాం కదా స్కిన్కి, అలాంటి బ్లీచ్లు అందరికీ పడవు. మరి నాకైతే పడదు. మరి అందరూ దానివల్ల స్కిన్ కూడా పాడవుతుందేమో అనుకుంటాను మరి నేనైతే.
ఆ బ్లీచ్ కంటే కూడా ఇది చాలా బెస్ట్ నన్ను అడిగితే, రియల్లీ బెస్ట్. చూడండి మొత్తం క్లీన్ అయిపోయింది మొత్తం నా హ్యాండ్ అంతా. ఆనియన్స్ వెజిటబుల్స్ కట్ చేసుకోవడం వల్ల చాలా పాడవుతాయండి హ్యాండ్స్ అయితే. వెంటనే మనం క్విక్గా దాన్ని చేయకపోతే ఇంకా అలా పాడైపోతూనే ఉంటాయి చేతులు. ఇప్పుడు కటింగ్ ఏం లేదులండి, ఇప్పుడు అంతా కటింగ్ సెక్షన్ ఏం లేదు, చాపింగ్ సెక్షన్ చాలా తగ్గిపోయింది. ఇప్పుడు అన్నీ మనకి అవైలబుల్గా ఉన్నాయి కదా, అమెజాన్లో చాలా అవైలబుల్గా ఉన్నాయండి, మనకి కావాల్సిన ప్రాపర్టీస్ అన్నీ కూడా ఉన్నాయి. సో దాంతో ఈజీగా అయిపోతుంది అనుకోండి. ఏది కూడా చాక్తో కట్ చేసే అంత ఇది లేదు ఇప్పుడు. గంటల కూర్చుని కట్ చేయాలంటే ఎక్కడవుతుంది. సో ఆనియన్స్ కట్టర్ ఉంటే ఇంక అందరూ వేసేసుకోవటం అంతే, సింపుల్గా అయిపోతుంది. చూడండి ఇది తక్కువ పెట్టాను మీకు చూపిద్దామని, ఇది ఎక్కువ పెట్టాను అన్నమాట. చూడండి ఇది ఈ హ్యాండ్ వెంటనే క్లియర్ అవుతుంది చూడండి. సో నేను దీన్ని వాష్ చేస్తాను. చూడరా ఎంత క్లీన్గా ఉందో. ఇది రియల్గా వస్తుంది ఇలాగా, చూసారు కదా. మనం దీనికోసం మనం ఊరికే డబ్బులు ఏం ఖర్చు పెట్టక్కర్లేదండి, ఈజీగా అయిపోతుంది. చూసారా, దీనికి నేను సరిగ్గా పెట్టలేదు చూడండి. చూసారు కదా. సో ఇది ట్రై చేయండి, వర్కౌట్ అవుతుంది కన్ఫామ్గా. టైం కూడా పెద్ద ఎక్కువేం తీసుకోదు, మనకు అన్ని కిచెన్లో ఉంటాయి. షుగర్ అండ్ టమాటో అంతే, ఇందులో ఏముంది, అంతా 1 minute టైం పడుతుంది అంతే, పెద్ద టైం ఏం తీసుకోవద్దు. ఇంకేమి ఈజీగా అయిపోతుంది, వెంటనే మన హ్యాండ్ అయితే నీట్గా అయిపోతుంది. మానిక్యూర్ ప్రాసెస్ సేమ్. ఈరోజు నేను ధనియాలు తీసుకున్నాను, 1 cup ధనియాలు తీసుకున్నాను అనమాట. చిన్న జింజర్ తీసుకున్నాను, చూసారా, స్మాల్ బాక్స్. సో ఇవాళ నేను ఏం చేస్తున్నానంటే కఫానికి ఇది చేస్తున్నానండి, ధనియాల రసం అది చేస్తాం కదా పిల్లలకి. అవి తాగరు కదా, అందరూ కూడా ఇష్టపడరు కదా తాగడానికి. నేను ఇలా చేస్తాను, మీరు ఎలా చేస్తారో చూడండి. ఒకవేళ ఇదేం నచ్చితే కనుక మీరు ఒకసారి ట్రై చేయండి. సో మనం ఇప్పుడు ఒకసారి పిల్లలకి మనం ధనియాల రసం ఎలా చేయాలో చూపిస్తాను నేను మీకు. ఎందుకంటే మనం గ్రైండ్ చేసి దాన్ని ఒక పేస్ట్ లాగా చేసి దాన్ని వడకెట్టి చేస్తే కొంచెం మరీ ఎక్కువ కొంచెం చేదుగా అనిపిస్తుంది. అందరూ తాగరు, ఎవరికి ఇష్టం ఉండదు. అఫ్కోర్స్ నాకు కూడా ఇష్టం ఉండదు అనుకోండి. కానీ ఒకసారి మనం చూద్దాం అసలు ఈజీగా అసలు పిల్లలకి మనం ఎలా ఇవ్వచ్చు, మనం కూడా ఈజీగా ఎలా తాగాలో ఒకసారి నేను చూపిస్తాను. మీకు తెలుసుంటే ఓకే, తెలియని వాళ్ళ కోసం ఇది నేను ఒకసారి చూపిస్తున్నాను చూడండి. ధనియాలు 1 cup ధనియాలు తీసుకున్నాను, ఇద్దరికి సరిపడగా చేస్తున్నాను నేను. చిన్న అల్లం ముక్క తీసుకున్నాను అనమాట, అల్లం ముక్క 1 cup ధనియాలు తీసుకున్నాను. ఒకసారి ప్రాసెస్ ఏంటనే చూద్దాం. ధనియాలు బాగా వేడి చేయాలండి. 1 cup ధనియాలకి నేను బాటిల్ ఫుల్ ఆఫ్ వాటర్ తీసుకున్నాను. కొంచెం బాగా మరిగించాలన్నమాట దీన్ని, కొంచెం దగ్గరికి, అంటే మరీ దగ్గరికి అవసరం లేదు, కొంచెం మరుగు పట్టిన తర్వాత దీన్ని కొంచెం వేడిగా ఉన్న టైంలోనే తీసుకోవాలన్నమాట, గోరువెచ్చగా ఉన్నప్పుడు. అంటే మరీ చల్లారిపోతే అసలు తాగలేమండి, పిల్లలు కూడా తాగరు. సో దీన్ని కొంచెం మరిగిన తర్వాత దగ్గరికి అవ్వాలి కొంచెం. చూసారు కదా ధనియాలు, ఇదంతా మనం దీన్ని వడకెట్టేసుకొని చక్కగా ఈ లిక్విడ్ ఉంటుంది కదా, ఈ లిక్విడ్ దీన్ని మనం తాగేయటమే. పిల్లలకి ఇచ్చేస్తే కొంచెం గోరువెచ్చగా ఉన్నప్పుడు చక్కగా తాగేస్తారు. మనకు కూడా తాగడం చాలా బాగుంటుంది. పిల్లలకి ఇచ్చేసినా మనం తాగినా ఏం పర్వాలేదు. ఇది చూసారు కదా, ఇది తప్పకుండా అందరికీ ఉపయోగపడుతుంది. ఇది మరి మీరు కూడా చేస్తారేమో, మరి నేనైతే ఇలా చేస్తాను. సో తాగితే కనుక కాఫ్స్ కానీ కోల్డ్ కానీ ఇలాంటివన్నీ కూడా కొంచెం తప్పించుకోవచ్చండి. రాబోయేది మళ్ళీ ఎలా ఉండబోతుందో మనకు తెలియటం లేదు, కాబట్టి మనం అందరం ప్రిపేర్డ్గా ఉందాం అసలు. సో మళ్ళీ స్కూల్స్ కూడా మేబీ క్లోజ్ చేసే పరిస్థితి కూడా వస్తుందేమో, దేనికైనా మనం సిద్ధంగా ఉండాలి. అందరూ రెడీగా ఉందాం, మన పిల్లలు జాగ్రత్తగా చూసుకుందాం, మనల్ని మనం జాగ్రత్తగా చూసుకుందాం, శానిటైజ్ చేసుకుందాం, మన హ్యాండ్ వాష్ చేసుకుందాం, మాస్కులు పెట్టుకుందాం. మళ్ళీ అందరూ కూడా ప్రతి ఒక్కటి పాటించి తీరాల్సిందండి. ఇంకా ఇది ఎన్ని రోజులు పోతుందో తెలియట్లేదు. ఎక్కడెక్కడ తిరిగి మళ్ళీ వస్తుంది. ఎక్కడో బ్రిటన్లో అనుకున్నాం, మళ్ళీ మనకి స్టార్ట్ అయిపోయింది. సో మనం చెప్పలేము రాబోయేది ఎలా ఉంటుందో. సో అందరూ మన జాగ్రత్తలో మనం ఉందామండి.
సో అదండి విషయం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. కామెంట్ చేయడం మాత్రం మర్చిపోకండి. పక్కన బెల్ ఐకాన్ వస్తే నా